అవ్వచ్చు, వాళ్ళ మెయిన్ ఛానల్ అవ్వచ్చు. సబ్స్క్రైబ్ చేయండి. ఎప్పుడు ఏ ఛానల్లో వీడియో పెడతారో నాకు తెలియదు. పార్ట్ 1 దాంట్లో అవ్వచ్చు, పార్ట్ 2 దీంట్లో అవ్వచ్చు. కాకపోతే ఇప్పుడు వీడియో ఆల్రెడీ thumbnail చూసే ఉంటారు కదా, మన హర్సాయి సిరీస్లో పార్ట్ 3 వీడియో అనమాట. పార్ట్ 2 వీడియో ఇంకా షూట్ చేయకముందే పార్ట్ 3 షూట్ చేస్తున్నాను, ఎందుకంటే దానికి లింకప్ ఉంది కాబట్టి. పార్ట్ 3 ఎప్పుడు షూట్ చేస్తున్నాను అంటే ఇవాళ డేట్ అంతా 25th అనమాట. ఇవాళ 25th ఎప్పుడు రిలీజ్ చేస్తాను నాకు తెలీదు. అంతలోపల చిన్న అప్డేట్ ఏంటంటే హర్సాయి నెక్స్ట్ వీడియో వాటర్కి సంబంధించి ఉంటుంది అనమాట. సో చిన్న అప్డేట్, ఎక్కువ చెప్పట్లేదు దాని గురించి. సో నేను రిలీజ్ చేసి టైంకి అది రిలీజ్ ఉండొచ్చు. సో హర్షసాయి ఫ్రిడ్జ్లో అమౌంట్ ఇచ్చి కొంతమందికి ఇవ్వడం జరిగింది కదా వాళ్ళ ఇంట్లో వాళ్ళకి. ఎక్కడ ఏ ఊరు అనేది చెప్పను, కానీ ఆ ప్లేస్ వాళ్ళతో మాట్లాడడానికి ట్రై చేస్తాను. చిన్న అప్డేట్, ఇది కూడా ఒక సర్ప్రైజ్ అనుకోవచ్చు. ఎలా డీటెయిలింగ్ కనిపెట్టాను అన్నది చాలా సింపుల్గానే దొరుకుతుంది, కానీ ఆ ప్లేస్కి రావడానికి చాలా కష్టపడ్డాం. చూస్తున్నారు కదా, చుట్టూ వర్షం పడుతుంది, ఫుల్గా వర్షం పడుతుంది. ఇంకా ప్రిపేర్ అయ్యి వచ్చాను నేను. వెనకాల రాజు ఉన్నాడు మాట, కెమెరామెన్ రాజు బైక్ వేసుకొని ఎంత వర్షం పడినా సరదాగా ఉంటుంది సరే అని చెప్పేసి వచ్చాం అనమాట. మీకోసం కష్టపడి చేస్తున్నాం, మీకోసం కాదు నా కోసం అనుకోవచ్చు. ఇది ఇంప్రెస్ చేయడానికే, మళ్ళీ ఈ వీడియో కూడా తను ఇంప్రెస్ చేయడానికే చేస్తున్నాను అనమాట. సో చూద్దాం, వెనకాల సీనరీ అయితే ఎంజాయ్ చేయండి. దారిలో ఎలాగెళ్ళాలి, ఏటి ఫేస్ చేసాం అన్నది మీకు చూపిస్తాను అనమాట. వాళ్ళతో కూడా మాట్లాడడానికి ట్రై చేసి వాళ్ళ రియాక్షన్ ఏంటి, ఇప్పుడు ఆ ఫ్రిడ్జ్ ఎలాగుంది, ఆ టీవీ ఎలాగుంది, చిన్న టూర్ లాగా చేసి చూపిద్దాం అనుకుంటున్నాను. చూద్దాం. I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. చూసారు కదా, ఆ వీడియోలో ఉన్నట్టు ఉందనుకొని మేము అటు ఇటు తిరిగి ఈ చర్చ్ అని చెప్పి అనుకొని తిరుగుతున్నాం అనమాట. సేమ్ యాజ్ ఇట్ ఈజ్గా అదే ప్లేసు, అదే చర్చ్ లాగా అనిపించింది, కానీ ఇది కాదు. మళ్ళీ ఇంకో దగ్గర ఉంటుంది, ఎతకడానికి వెళ్తున్నాం. సో చూస్తున్నారు కదా, నా బ్యాక్ సైడ్ మొత్తానికి డెస్టినేషన్కి అయితే వచ్చేసాము. కొంచెం కష్టమైందనే చెప్పాలి, ఎందుకంటే మనం వచ్చేటప్పుడు అట్టే బోర్డు ఉంది, అంటే అట్టే బోర్డు లేదు, రివర్స్లో వెళ్ళి బోర్డు రావాలి. అంటే మనం 8 కిలోమీటర్స్ ముందుకు వెళ్ళిపోయి మళ్ళీ బ్యాక్ రావడం ఈ వర్షంలో చాలా కష్టపడి చేసాం అనమాట. మొబైల్ ఏమో చేతిలో వాటర్ కదా, అది టచ్ పని చేయట్లేదు. ఇన్ని కష్టాలు పడి బురదలోనే, బండి కూడా బురదలో నుంచి తీసుకొచ్చాం అనమాట. చాలా కష్టపడి సంపాదించాం అడ్రస్. అంటే వాళ్ళు ఈజీగానే చేయొచ్చు స్టార్టింగ్లో, కాకపోతే ఆ అడ్రస్ని కనిపెట్టడం కొంచెం కష్టం అవుతుందని ఎప్పుడే తెలిసిందనమాట. చూడండి బ్యాక్ సైడ్, కాకపోతే కలర్ అది మారిపోయింది, దానివల్ల గుర్తుపట్టలేకపోయాం. అప్పటికిప్పటికి కొంచెం పింక్ కలర్ వేస్తారు అనుకుంటా. సో వాళ్ళు కలుద్దాం, కలిసి మాట్లాడడానికి ట్రై చేద్దాం. ఇప్పుడు ఆ ఫ్రిడ్జ్, దాంట్లో టీవీ ఎలా ఉన్నాయి, ఏం చేస్తున్నారు, ఎలా ఫీల్ అవుతున్నారు, వాళ్ళు టీవీలో చూసుకున్నారా, అలాంటివే క్వశ్చన్స్ అడిగేసి జస్ట్ చిట్ చాట్ చేసి క్లోజ్ చేద్దాం. సరే రండి. మీ పేరేంటి? నా పేరు వీరాస్వామి. అంటే ప్రభుత్వ చర్చిలో మటుకు మీకు ఆశీర్వాదం అంట. ఆశీర్వాదం ఫాస్ట్ గారిని. ఓకే, అప్పుడు చర్చ్ ఇదే కదండి? అయితే పెయింట్ మార్చారు 1 ఇయర్కి, ఇప్పటికి పెయింట్ మారిపోయింది. ప్లేట్ రోజుకో బట్టలు వేసుకుంటాం దాంట్లో లెక్క. అవునండి. అప్పుడు ఎలా 1 ఇయర్ బ్యాక్ కదండి, 1 ఇయర్ బ్యాక్ జరిగింది. అప్పుడు ఎలా జరిగింది స్టార్టింగ్లో? అంటే ఫస్ట్లో వచ్చారు, ఫస్ట్లో వచ్చి ఏమంటే మీకు ఏటేటి ఉన్నాయని అడిగారు. మాకు ఏటి లేవండి, మరి ఏంటంటే టీవీ ఉన్నదే, ఫ్రిడ్జ్ ఉన్నదే, ఏంటంటే అడిగారు. ఏటి లేవండి మాకు, ఇది మీరు మాకు ఉంది అంటే టీవీ కావాలని మాకు టీవీ ఉంటుంది. ఇక టీవీ చూసుకుంటే వచ్చాక వీళ్ళు పాస్ట్ ఇది విశ్వాసాలు వస్తారు, ఆ టీవీ చూసుకొని ఉండిపోతారు, వాళ్ళు వాకింగ్ అట్లా వినరు అని వీళ్ళకి అనేసారు. అనేసరికి వద్దని సరే మా కోట అనేది మా కోటకు అడిగారు. అడిగితే మాకు ఏదీ లేదండి, మరి డబ్బు ఉండొద్దు ఏంటంటే కొనుక్కుని కట్టుకుని ఏం చేసినా ఇలాగంటే నీకేం డబ్బు ఉందామో ఫ్రీగా ఇస్తామన్నాడు. సరే మరి మాకు ఏటీ లేదని అనేసి ఆయన తర్వాత
మాకు ఏమీ లేదని అనేసాడు. ఆయన 3 రోజులు 4 రోజులు పోయాక ఫ్రిడ్జు గోడ టీవీ వచ్చారు. టీవీ వాళ్ళకేనండి కూర్చోండి. వచ్చేసరికి ఆ ముందు వచ్చి అలా కారులో ఉండిపోవడం. ఉండిపోయేసరికి నాకు అప్పంటే భయం అండి. మాకే కదా మా పిల్లలకి సరే ఇంట్లో ఏదో ఉంటుంది తింటాం లేకపోతే అది వచ్చి అమ్మ ఇలా శాంతి కట్టి మరి ఇప్పుడు డబ్బులు కట్టాలా పలాని 40,000 50,000 ఎంతో కట్టాలా ఏదో అన్నారు. మాకు పిండి లేదు ఏది మాకు డబ్బులు లేవండి. మాకు మాకేం లేదు. మేము మాకు వద్దని డ్రాప్కి వెళ్ళిపోయాడు. మరి అతను మా కోడలు కూడా మాకు ఏమీ లేదండి, మాకు అలాగే ఇప్పుడు ప్రత్యేక డబ్బులు అంత లేదు, ఇది లేదు అది లేదు అవుతుంది. మరి అలా కుదరదమ్మది ఇప్పుడు ఆయన అక్కడి నుంచి నవ్వు మాకు తెలియదు కదా. అప్పుడు నాన్న ఎందుకండి అలాగ అయిపోయి మన అయితే ఒగ్గేస్తామంటే అన్నారు. ఒగ్గేస్తే తొక్కేయడానికి మీరు ఏం చేస్తారో నాకు తెలియదు. ఒగ్గేస్తే తొక్కి నువ్వు పోతుందో ఉంటుందో నాకు తెలియదు. వదిలేటప్పుడు ఒప్పుకోవాలి కదా, అది పద్ధతి కాదు. మాకు డబ్బులు లేవు. మనపై డబ్బులు అప్పుడు మీ కోడలు గారు కదా, మీ కోడలు గారు తెలుసా ఇలాగా జరుగుతుందని? అంటే ఇలాగా ఇస్తున్నారు, ఫ్రీగా ఇస్తున్నారు అని తెలుసా? లేదా కూడా తెలియదు. మాకు అవులు తెలియదు. ఓకే, ఫ్రీగా ఇస్తున్నారు ఇలాగా అలాగే మాకు తెలియదు. ఫ్రీగా ఇచ్చినారంటే విషమించారు ఉన్న తెచ్చే పిడియమంటాం. ఈ రోజులు అట్లా ఉంటాయి. మరి తర్వాత ఈఎంఐ కట్టడానికి కూడా ఒప్పుకున్నారు కదా, ఎలా ఒప్పుకున్నారు? అంటే ఆయన తెచ్చినారమ్మా మరి అలాగే అంటే ఒక 500 ముందు అటువంటి చేయమని మా దగ్గర 500 తెచ్చినాం. చుట్టుకోక 500 చుట్టుకోక 1000 రూపాయలు అంటే నెల కట్టుకుంటామన్నట్టు ఒప్పుకున్నారు. ఒప్పుకుంటే అదే మాకు డబ్బులు వస్తే మాకు వచ్చిన జీతం తక్కువ, నా పిల్లలకి పోషిస్తాను, నానే తింటాను, మీకు డబ్బులు ఎడి కడతాను, మాకు అలాగైతుంది అంటే అనేసి ఆయన వెనక నుంచి తెలిసింది ఫ్రీ అని. అప్పుడు తెలిసరికి మాకు ఇలా తెలియదండి, ఏంటి చేయడం అండి ఏటో ఇలాగంటారు మరి ఏం సరే అని అప్పుడు ఒప్పుకుంది. అయినా సరే 2 నెలల మటుకు భయం మీదే ఉంది. కారు మీద కానీ జీప్ మీద నుంచి కట్టమంతా ఎలా చేస్తామంతా మనం ఆకెట్ చేయమని నువ్వు ఎందుకు ఇట్లు పెట్టాను అన్ని నీళ్ళు కట్టండి. మరి వీడియో చూసుకున్నారా? తర్వాత వీడియో చూసారా? అది వీడియో చూసి ఇంకే చూడాలా? మీ వీడియో చేశారు కదా, మీ వీడియో చూసుకోలేదు మీరు? ఆ వీడియోతో నన్ను ఎప్పుడు చూడలేదా మీరు చూసారా వీడియో? మీరు చూడలేదా? అవునా, చూడలేదు. వీడియో చూపిద్దాం. వీడియో చేసిన వాళ్ళకే వీడియో చూడలేదంటే మనం వీడియో చూపించి వాళ్ళ రియాక్షన్ ఏంటన్నా చూద్దాం ఒకసారి. ఏంటంటే ఫ్రీగా ఇచ్చారు ఆయన చాలా దగ్గర ఇక్కడ కూడా డబ్బులు గట్రా దాన్ని నాకు చేస్తున్నారు. నేను అప్పుడు అనుకుని ఆలోచించాను వాళ్ళకి ఇది దేవుని యొక్క కృపే, వాళ్ళ హృదయంలో పేరేపులు ఇచ్చిందంటే దేవుని తన కృపే. ఆ ఆశీర్వాదాలు దేవుని తప్పనిసరిగా పొందుతారు, ఆ దేవుడి ప్రేమని అని నేను అప్పుడు అనుకుని ప్రార్థన చేశాను. అదే ఇంతమంది ఉండగా మిమ్మల్ని సెలెక్ట్ చేసుకోవడం అన్నది మీ అదృష్టం అనుకోవచ్చు, ఇంకేదైనా అనుకోవచ్చు. మాకు అట్లాగా అంతే. మరి నాకు మాత్రం కొంత తెలిసింది. మరి మా పిల్లలు ఉన్నారు కదా మరి అనుకుంటున్నాను. తర్వాత ఊర్లో వాళ్ళు అడిగారా ఏంటి మీకు ఏదో వచ్చిందని అడిగినారు. మీ దశరా మీ పలువురా మాకు పాస్టర్స్ మీటింగ్లను ఆశీర్వాదం జరగదు. మీరు ఉన్నారని అవి బాబు మా టీవీలో కనబడుతుంటారు, మాకు వాళ్ళందరూ కనబడుతుంటారు, వీళ్ళందరూ కనబడుతుంటారు. అమ్మ బాబు ఇక్కడ ఆయన అన్నారట, ఆయన యాక్షన్ బాగున్నారని అన్నారట. ఆయన యాక్షన్ బాగుందని ఎవరో చెప్పారు నాకు. చూసాడండి మీకు ఇలాగ మరి, కానీ ఆయన యాక్షన్ మాట్లాడటం బాగున్నాయి. అదే మీతోనే ఎక్కువ కామెడీ పండించడం జరిగింది వీడియోలో. ఎక్కువ యాక్షన్ బాగుంది, ఆయన తీసుకొచ్చి వాళ్ళు తిప్పిన బాగున్నారు. వచ్చారు కానీ నేనే వెళ్ళి అందరూ హ్యాపీ కదా? ఆవిడ కూడా అందరమే హ్యాపీగా ఉన్నారు. ఆవిడ ఎక్కడ వర్క్ చేస్తారండి? ఇదో తేడా తైడాలో అదేదో ఉన్నది కదా అక్కడ జరిగింది. ఇదిగోండి చర్చ్ అనమాట. ఇది లోపల చూడలేదు కదా రోజు, ఇది లోపల అనమాట. మీకు ఏదేమైనా దేవుడు పరీక్షలు ఉన్నట్టుకి మీరు బాగా నిలబడ్డారు. మీరు ఎప్పుడైనా పరీక్షలను మీరు చేసినందుకు ఇదిగో మీరు చేసింది, దీనికి మీరు చేసేది, దీనికి చేసేది సీరియల్ ప్రక్రియ చూస్తాం రోజు మన దినాలు ఇచ్చేటం. అది మటుకు కాదు, ఇది మంచి పనే, చెడ్డ పనే కాదు. ఈ మంచి పని ఎంతమంది పాల్గొన్నారో అందరూ ఆయన పోనివాడు. ఇప్పటికీ చాలా మందికి హెల్ప్ చేస్తున్నాను. ఆయన వ్యక్తి చాలా మందికి హెల్ప్ చేస్తున్నాను. డబ్బులు కూడా ఇచ్చినారట. నాకు తెలిసింది రౌండ్కి ఇచ్చారు, నాకు తెలియదు.
అవును, తర్వాత చాలా మంది ఇచ్చారు డబ్బులు ఇచ్చారు. ఒక్కొక్కరికి ఒకలాగా, ఒకరి డబ్బులు ఒకరికి అవసరం బట్టి ఐటమ్స్ అలాగే ఇస్తుంది. అలా ఇచ్చిన దాత ఇప్పుడు ఎవరు ఉన్నారండి? ఎవరు అంత లేరు. మంచి మనసు, ఆ ఊరేటు, ఆ కుటుంబం అలా కూడుకొని అలాగే ఈ పని చేద్దాం, ఇలా చేద్దాం అనే మంచి మనసు అడుగుకునేది ఎవరున్నారు అనుకున్నాం? అది ఎవరికో ఒకరికే, అందరికీ కాదు. ఇప్పుడు మనం ముగ్గురు మంచి పని చేద్దాం అనే ఆలోచన దేవుడు వాళ్ళు. ఆయన ప్రకారంగా ఆలోచన ఎప్పుడైతే దేవుడు చెప్పిన పని చేస్తాం. ఈ సొంత చెప్పిన పని కాదు. అవునా కదా? నేను చెప్పిన దాంట్లో తేడా ఉంటుంది. దేవుడు ఏం పని చెప్తే ఆ పని కంప్లీట్ చేయాలి. చేస్తే మీరు ముందు ఉంటారు, లేకపోతే అనుకుంటారు. చూస్తాం. ఇప్పుడు వెళ్ళి చూపిస్తాం. అదే మన ఫ్రిడ్జ్ ప్లస్ టీవీ ఎలా ఉన్నాయి ఒకసారి చూద్దాం. చూపెట్టు ఫ్రిడ్జ్ ఇక్కడే చేశారనమాట వీడియో షూట్ అంతా కూడా. అక్కడ ప్రాంక్ జరిగింది, ఇక్కడ ఆట ఆగింది అంతా కూడా ఇక్కడ జరిగింది అనమాట. సో ఆ ప్లేస్ని రీక్రియేట్ చేయండి. ఎవరు అనుకుని ఉండరు ఈ ప్లేస్ మళ్ళీ రీక్రియేట్ చేస్తారని. హర్షసాయి కూడా అనుకోని ఉండడు. ఎవరన్నా వచ్చి నా వీడియోకి ఇలా చేస్తారని అనుకుని ఉండరు. ఇది నెక్స్ట్ లెవెల్ అని అనుకుంటున్నాను నేనైతే. అంటే మన ఛానల్ కదా నెక్స్ట్ లెవెలే కదా, అవునా కాదా కామెంట్ చేయండి. అంటే మమ్మల్ని చూసి ఆవిడ పోలీసులు అనుకున్నారంట, ట్రైపాడ్ చూసి గన్ అనుకున్నారంట, అందుకని భయపడ్డారు. సో వీడియోలో కూడా చూసారు కదా. మీ పేరండి? స్వామి గారు ఆ రోజు వీడియోలో ఉన్నారు. వాళ్ళ వైఫ్ ఏమో వర్క్ వెళ్ళారనమాట. చూద్దాం ఒకసారి టీవీ అది ఎలా ఉందో, ఫ్రిడ్జ్ ఎలా ఉందో చూద్దాం. అంతే కదండి. లైట్ పడుతుందా? లోపలికి రండి, ఇటు సైడ్ రావాలి, ఎందుకంటే ఇది ఓపెన్ చెప్తాను కదా. ఇవన్నీ ఇక్కడ పెట్టకూడదు. అలా పర్లేదు పర్లేదు, ఉంచండి. నేచురల్ మీరు ఎలా ఉన్నది అలా ఉంచండి. సో ఆ రోజు ఓపెన్ చేయగానే డబ్బులు ఉంటాయన్నమాట. ఈరోజు డబ్బులు కాయగూరలు అవి పెట్టుకున్నారు, బాగా వాడుతున్నారు నీట్గా. బాగుంది. 1 year అయినా హ్యాపీగా నీట్గా చాలా బాగుంది ఫ్రిడ్జ్ అయితే. చాలా బాగుంది. టీవీ కదా, బీపీఎల్ అండి, బీపీఎల్ టీవీ ఇదే కదా. టీవీ ఇదే అనమాట. సో ఆ రోజు టీవీ కూడా ఇవ్వడం జరిగింది. ఫోటో ఆవిడదండి. అవును, చిన్న అప్పుడు ఫోటో అనమాట. ఆవిడ ఎంగేజ్లో దగ్గర పెట్టింది ఆవిడ ఫోటో అనమాట. ఆవిడ లేరు, సాయంత్రం 5 o'clock వస్తారంట వర్క్ నుంచి. సో మాట్లాడలేకపోయాను. అయితే అతను ఇప్పటికొచ్చి వీడియో చూడలేదండి. మీరు వీడియో చూడలేదా? టీవీలో కూడా చూడలేదా? కొన్ని మొబైల్ ఎవరి దగ్గర లేదు మీకు? సరే చూపిస్తాను మీకు, ఆ వీడియో చూపిస్తాను. చూడు వీళ్ళు అది కూడా. ఓకే, వీడియో చూపిద్దాం అనుకున్నాను, కాకపోతే నెట్ లేదు ఇక్కడ. చాలా నార్మల్ ప్రాంతం, నెట్ లేదు అసలు. బిఎస్ఎన్ఎల్ అయితే ఉంటుంది అనుకుంటా నాకు తెలిసి. మనది సిగ్నల్ లేదు, ఎయిర్టెల్ లేదు, జియో లేదు, ఏమీ లేవు. సో ఫైనల్గా అబ్బాయికి మీరు ఏం చెప్దాం అనుకుంటున్నారు? హర్షసాయి మీకు ఇచ్చారు కదా, హర్షసాయికి ఏం చెప్దాం అనుకుంటున్నారు? ఏం చెప్తా, పేద రోజులకి అలా చేసి చాలా హ్యాపీ ఫీల్ అవుతున్నారు. చాలా మందికి హెల్ప్ చేయడం కూడా చాలా బాగా నచ్చింది అంటున్నారు. మందికి ఇచ్చినారు అలాంటి అనేసరికి గొప్ప సంతోషించి ప్రార్థన చేసుకున్నారు. వాళ్ళు మీరే ఉన్నారు, వాళ్ళు కాదు. వాళ్ళు ఏదో ఒక అడికి కుడికి వాళ్ళు యవనస్తులు ఎడకి కుడికి చూడిపోయినట్లే ప్రభు వాళ్ళు క్షమించలేనని కూడా ప్రార్థన చేస్తారు. ఓకే, అంతే కదా. అవును, యవనస్తులు అది 4 రకాలుగా ఉంటారు. అది అందుకోసం చాలా ఇటువంటి మంచి పని అలా చేసి ఆ వయసులో అలా చేస్తున్నారంటే మంచి మనసుతో. ఇప్పుడు 23 సంవత్సరాలు, అప్పుడు 22 తనకి ఆ వయసులో అయినా సరే. ఇప్పుడు యవనస్తులు కూడా ఒక ఆయన ఉంటాడట, మానాటి వాళ్ళ దగ్గర ఒక ఆయన ఉంటాడు, 2 ఉన్నారు. ఆ 2 సృష్టికర్తలు కూడాను మనలోనే ఉన్నారు లేదా?
యవనస్తుల్లోనూ సాతానుడు శనీశ్వరుడు అంటారు, సాతాను అంటారు మేము. ఆయన ఉంటారు యవనస్తుల్లో. మా దగ్గర దేవుడే ఉంటాడు, ఎందుకంటే మాకు అన్ని సరి. యవనస్తుల్లో కూడాను వాళ్ళను సైతాను ఉంటాడు, ఏదో ఒక దుర్బుద్ధి పుట్టిస్తాడు. అవన్నీ కట్టుడు చేసుకొని మంచి పని చేస్తున్నారు అంటే దేవుని చాలా చెప్తున్నాయి కదా, దాన్ని కూడా వాళ్ళని కూడా సంతోషించారు. నాకు అక్కరొద్దు, నాకు చూస్తున్న ఎవరికైనా ఇస్తే వాళ్ళ కోసం ఎంతో ఆనందిస్తాను. సరే, సో ఇక్కడతో వీడియో క్లోజ్ చేస్తున్నాం. మనం సిరీస్ పార్ట్ 3లోని ఈ వీడియో చేసాం అనమాట. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మన ఛానల్ కూడా సపోర్ట్ చేయండి. ఇంకా మంచి మంచి వీడియోలు చేయడానికి మీకు ముందుకు వస్తాను. త్వరలో అర్సాయి వీడితో రాబోతున్నాం అనమాట, తన ఇంటర్వ్యూతో రాబోతున్నాం. సో గెట్ రెడీ.